สวัสดีครับพี่น้องครับผม ครับพี่น้องครับ สำหรับคลิปนี้ก็มาพบกับเก่ามาเชียร์เด้อครับผม เอาคลิปนี้ครับพี่น้องเนาะ เลขแม่บ้านเข้าหรือว่าแม่ความหวังหมู่บ้านครับ วันหวยออกเป็นจั่งใดครับพี่น้องเนาะ เดี๋ยวไปรับชมรับฟังนำกันกับแม่ครับผม ครับ ก่อนที่จะไปรับชมรับฟังตัวเลขกับแม่บ้านเข้าเด้อครับผม เก่ามาเชียร์ก็ขอขอบพระคุณแม่ครับผม แม่ครับ เก่ามาเชียร์ สวัสดีแม่บ้านเข้าครับผม จ้า ครับแม่ ครับ พอดีมื้อนี้โทรไปแล้วบ่มีคนรับสาย แม่นๆ ยากอยู่แม่ แม่ ก็เลยโทร จ้า คืนหาแม่ครับผม เอามา จ้า เบิ่งเบอร์แล้วครับ งวดก่อนนั่นมื้อเลขออก เก่ามาเชียร์ว่าสิโทรมา เก่ามาเชียร์ก็บ่ได้โทรมาเนาะ มื้อเลขออกครับผม เออ เก่ามาเชียร์โทรมาก่อนมื้อเลขมื้อนึง ครับ แต่มื้อนั้นเก่ามาเชียร์บ่ได้โทรมา แล้วผู้อื่นก็บ่ได้โทรไปบอก ครับแม่ แต่ว่าเลขมันได้มา เข้าทั้งบนทั้งล่าง มันคือมื้อนั้นนั่น น้องสาวไปเกี่ยวข้าว เขาก็ ครับ ยากเพราะเขา บัดนี้แม่น่ะเล่นโทรศัพท์บ่ค่อยเป็นไง ครับ แล้วแม่เล่นโทรศัพท์บ่ค่อยเป็น แล้วบัดทีนี้ได้เลขมาตอนเที่ยง ตอนเที่ยงนี่ล่ะ แม่ไปหาหลวงปู่ แล้วก็ไปขอลาว ไปลูบขาลาว ไปเห็น ครับ เลข 37 ไปเห็นเลข 37 บัดทีนี้ยามมื้อคืนฝัน ฝันตอนคืนน่ะ คืนน่ะ ครับ ฝันว่าผู้ชายคือคนบ้านี่ล่ะ เขามาขอให้ไปซื้อของให้ แล้วโตเขาทาโตแดงจึ่งขึ่งเลย แล้วเขา ครับผม อายุ 44 ปี เขาอายุปี แล้วมันก็เลยเป็นได้ แม่ไปบอกคนที่ลาวเคยถืกหลายๆ น่ะ แต่ว่า ครับ ถ้ามันก็บ่เข้าสามงวดเนาะ ลาวก็ได้ตัวละ 100 นึง แล้วก็ได้กันผู้ละนิดๆ น้อยๆ เพราะว่ามันเบิดสามงวดหลายเนาะ เป็นงวดนึงหั่นล่ะ แล้วงวดนี้แม่ก็เลยว่า เออ โทรไปบอกลาวเบิ่งก่อน ถ้าเกิดว่ามันเป็นจั่งใด ถ้ามันเข้าหยังซี้นะ ครับ เพราะว่ารอบก่อนนั่น 79 ที่บอกก็มันสิเอาไป มันมาออกลาวเนาะ วันที่ 17 ยามมื้อคืน อันนี้แม่ฝัน แม่ฝัน ครับ ว่า นิ้วมือแม่น่ะยกขึ้นห้านิ้วแม่นบ่ ครับผม ความฝันน่ะแม่ตื่น คือ อ้าว นิ้วคือบ่มีขึ้นอีกนิ้วหนึ่ง มันเป็นหกนิ้วพุ้นว่าเนี่ย ว่าซั่น แม่ฝันน่ะ ครับ เออ เป็นหกนิ้วพุ้นว่าเนี่ย ว่าซั่น ลาวก็เลยเว้าให้น้องฝัน ในความฝันนั้นตกใจหลายว่านิ้วเจ้าของน่ะมีหกนิ้ว ครับแม่ มี เออ ลาวก็เลยว่า เอ้า เพิ่นมาบอกอีหยังบ่ว่า ใครว่าเป็นหกนิ้วเนี่ย เพิ่นมาบอกอีหยังบ่ ซั่นเด้ แล้วบัดนี้ อีกมื้อนึงนั่นก็มาฝัน มาฝันว่า เลขน่ะมันสิออกเด้อ ว่าซั่น แต่ว่าบ่อยากให้บอกคน ว่าซั่น ในความฝัน ครับแม่ แล้วแม่ก็คิดอีกว่าสิเว้าดีบ่ว่า หรือจั่งใด แม่ฝันว่าเลขน่ะมันสิออก 274 ว่าซั่น 274 จ้า แล้วบัดทีนี้ วันพระวันหนึ่งหั่นผ่านมาแม่ไปวัด ไปวัด ครับ วันพระตอนแม่ไปวัด แล้วจะต้องแต่งพาข้าวไปให้หลวงปู่ ครับแม่ ทุกเช้าวัน ก็แต่งไปให้หลวงปู่ทุกเช้าวันพระ แล้ววันนี้มื้อนั้นคนไปวัดพันน้อย แล้วกับข้าวกับน้ำก็บ่ค่อยมีปานใด แล้วบัดทีนี้แม่ก็เลยขี่ออกไปตลาดไปซื้อผลไม้ ครับแม่ มาถวายไอ้องค์ปู่พญานาค ไอ้แม่ย่าพญานาค พ่อปู่พญานาคน่ะ แม่ก็เอาไปถวายของแม่เอง ในวันพระน่ะ แม่ไป ครับ ถวายแล้วแม่จุดธูปเก้าดอกบอกลาวว่า ลูกมาถวายผลไม้ น้ำหวานน้ำแดงหยังแม่ก็เว้าไป บัดนี้ ในมื้อนั้นแม่ผันบ่เซสัง แม่คิดว่า เออ ถ้าคนมาตากข้าว ช่วงนี้มันเป็นช่วงคนตากข้าวแม่นบ่ ครับผม ถ้าคนเข้าวัดอีหยังน่ะ แล้วบัดทีแม่ก็เลยบ่เซสัง ถ้าคนมาตากข้าวมันเซสังกินกันนะนะ แม่น บัดนี้ ครับ เข้าบ้านไป ล้างถ้วยล้างชาม แม่ก็เลยเข้าบ้าน มื้อลุนมาแม่ไปวัดยามมื้อเช้าคือเก่า บัดนี้แม่เหลียวเบิ่ง คนก็บ่ทันไปเซสังผลไม้ แม่ก็เลย เอ้า บ่ทันมีคนเซสัง เออ เดี๋ยวมื้อนี้ล้างชามแล้ว เดี๋ยวสิเซสังกลับบ้าน ก็เลยว่า ครับแม่ จั่งซี้ มื้ออีกอะ แม่ก็เลยเซสัง แม่ก็ไปจุดธูปบอกลาวเก้าดอกนั่นล่ะ ครับ แล้วก็ลูกขอ เสสังมังคลา หรืออันพ่อปู่พญานาคแม่ย่าปทุมมาหยัง แม่ก็เว้าไปแล้วบัดนี้ แม่ก็เทผลไม้น่ะใส่กะต่าแม่ ครับแม่ บัดนี้มันเห็นเลขในจานมีผลไม้ แบบแม่นี่ตื่นแบบ แม่นี่แบบ มันเป็นไปได้ยังไงในเมื่อผลไม้เต็มจาน พื้นใต้ผลไม้น่ะ ที่แม่เทผลไม้ใส่กะต่าน่ะ ครับ มันขี้ธูป ขี้ธูปแล้วบัดทีนี้ เป็นของดำๆ น่ะ แม่ฮอดตื่นแบบว่า เอา แม่ก็เลยเอิ้นคนอยู่หั่นผู้หนึ่งที่เพิ่นกำลังไปตากข้าวมาเบิ่ง ครับแม่ ป้า เพิ่นให้โชคเจ้าแล้วเนาะเนี่ย เพิ่นก็เห็นโตน เพิ่นก็สิแบบ ว่าเพิ่นอาจจะบ่อยากให้คนหลายหรือจั่งใดแล้ว ว้าย บัดนี้แม่ถือจานมาให้น้องแม่เบิ่ง ว้าย อิหยังมางามกะด้อกะเดี้ย มันคือคนเขียนไว้เลย ครับผม ตัวเลขอะ 65 นี่งามอัศจรรย์เลย ตัวใดก็แม่ 65 65 จ้ะ แต่มันจะเป็น 95 นำก็ได้เนาะ อ๋อ เพราะว่า ก็แม่นหมุนได้ มันหมุนได้ ครับ แต่แม่คิดว่าลองโทรบอกไอ้เก่ามาเชียร์เบิ่ง เพราะว่า ครับ ก็อยากให้ไอ้เอฟซีเพิ่น แม่น ถืก ลางเพิ่นก็บ่ได้นำเฮาจักเทื่อ ครับ แต่ว่ามื้อนั้นยังไดบุ แม่ไปเบิ่งตังค์ในธนาคารน่ะ โอ้ มันมีมา 600 กว่าบาท แต่แม่บ่มีเข้าไปใส่จักเทื่อเด้ ครับ ก็อาจสิเป็นเอฟซีบางคน แม่น ๆ ครับผม แต่แม่ก็เลยคิดจั่งซี้ กะงวดนี้แม่ก็ฝันจั่งซั้นล่ะ กะอยากให้ บัดนี้มื้อคืนนี้มื้อสุดท้ายแม่นบ่ ครับ แม่ฝันนะ แม่ของแม่น่ะ ที่ตายไปแล้วน่ะ ลาวมาบอกว่า ให้กินข้าวคำใหญ่ๆ นี่เด้อ ว่าซั่น หรือแม่นเลขมันแม่นแล้วซั่นเด้ แม่คิดอะ เลขมันเข้าแล้วติแม่เนาะ เออ แล้วบัดนี้ เนี่ย ถ้ามันเป็นอย่างนั้น งามหลายซั่นเด้ ในจานน่ะ ครับ มันเป็นแบบ ถ้าคนบ่แบบ ผู้ลางคนก็คิดว่าเฮาบ้าล่ะ แต่ในความเป็นไปได้ที่แม่เนี่ย แม่อยู่กับวัด แม่ ครับ ศรัทธา แม่เฮ็ดไป แม่ไม่ได้คิดเรื่องหยัง แม่คิดว่าสิ่งศักดิ์สิทธิ์หรืออะไรบังเอิญให้เราเห็นบ่ แต่แม่ก็ 65 นี่โคตรงาม โคตรอัศจรรย์เลย แม่ถึงวัน ถึงบอกมื้อนี้นะ สมมุติงวดหน้า แม่ก็สินำ ครับ เพราะมันเป็นอย่างที่งามมากเลย เก่ามาเชียร์ มันเป็นแบบ ถ้าไปเว้าให้คนอื่นฟัง เขาอาจจะว่าเราบ้า แต่ถ้าคนไปวัดไปหยังเนี่ย เขาจะว่าสิ่งเนี้ยมันเป็นสิ่งมหัศจรรย์ แม่คิดจั่งซี้ กะลองเบิ่งจ้ะ ลองเบิ่ง เพราะว่า ครับ ลองเบิ่ง เอา นี่ล่ะแม่เนาะ ก็สิมี จ้ะ สรุปเลขแม่ก็สิฝันเห็นนิ้วเจ้าของมีอยู่หกนิ้ว จ้ะ แล้วก็มาฝันว่าเลขสิออก 274 ครับ จ้ะ แล้วก็ล่าสุดอยู่ผลไม้ อยู่เป็น คือยังขี้ธูปบ่แม่ จ้ะ เป็นเศษขี้ธูปนั่นแหละ จ้ะ ครับ 65 กัน 95 จ้ะ ครับผม ฝันว่าคนเขียนไว้เลยอะ ฝันว่าเอาปากกาสีแดงเขียน แต่ว่ามันเพียงแต่ว่ามันเป็นสีธูป มันเป็นสีดำ ครับ เป็นสี ติดกันเลยอะ 6 กับ 5 ติดกันเลย เอา ลองเบิ่งครับผม ครับ จ้ะ เดี๋ยวจะฟ้าวลงให้พี่น้องเอฟซีก่อนแม่ จ้ะ ครับ จ้ะ จ้ะ ครับ ขอบพระคุณแม่เด้อครับผม มื้อนี้ขอให้มีโชคมีลาภไปนำกันครับผม สวัสดีครับ จ้ะ เอาครับพี่น้องครับผม สรุปตัวเลขก็คือแม่เพิ่นฝันว่านิ้วมือเพิ่นเพิ่มมาอีกนิ้วหนึ่งครับผม เป็นหกนิ้ว อาจสิเป็น 61 ก็ได้ครับพี่น้องเนาะ อันนี้เพิ่นบ่ได้เว้า แต่ว่าเพิ่นว่านิ้วมือเพิ่นน่ะ จากห้าน่ะเป็นหกครับ แต่ว่าก็ไปสอดคล้องกับเลขขี้ธูปอยู่เด้อครับผม 65 ครับ ถ้ามองไปอีกด้านหนึ่งครับพี่น้องเนาะ ครับ ส่วนเลขฝันที่เพิ่นว่าบ่ให้ไปบอกผู้ใดในความฝันครับ เพิ่นว่าเลขจะออก 274 ครับผม นี่แหละครับพี่น้องเนาะ เลขเพิ่นก็จะมี ฝันว่านิ้วเจ้าของเพิ่มมาจากห้านิ้วเป็นหกนิ้วเด้อครับผม ครับพี่น้องเนาะ แล้วก็มาฝันว่าเลขจะออก 274 แล้วก็อันที่เพิ่นบ่ฝันเด้อครับผม เพิ่นไปถวายผลไม้อยู่ปู่ครับผม อยู่กับปู่ครับ เพิ่นบ่ได้ไปเสสัง แล้วเพิ่นไปเบิ่งทีหลังครับ เพิ่นเห็นขี้ธูป เป็นเคียงคนเขียนเลขไว้เลยครับพี่น้องเนาะ 65 หรือว่ากันไว้ 95 เด้อครับผม ครับ มีประมาณนี้ครับพี่น้องเนาะ เลขของแม่บ้านเค้ามาด่วนๆ วันหวยออกครับ ท้ายคลิปนี้เก่ามาเชียร์ก็ขออวยพรให้พี่น้องเอฟซีโชคดีเด้อครับผม ถูกหวยและเงินไปนำกัน 1 ธันวาคม 68 สำหรับคลิปนี้ สวัสดีครับ